Happy Birthday จ้าที่รัก จ้า เอ้า ปิดตาอ้ายเฮ็ดหยัง เซอร์ไพรส์จ้า แต่ว่าเดี๋ยวขึ้นไปบนบ้านก่อน ว่าแล้วค่อยสิเปิดตาให้ แต่อ้ายปวดขี้ ขอขี้ก่อนได้บ่ บ่ได้ ห้องน้ำอยู่ข้างบน คันปวดอะ ก็ไปหลังสวน คันบ่โดนก็ทนได้จ้า ไปซั่น โอ้ย มา เดี๋ยวหวานสิเปิดตาให้ น้องหวาน จ้า BOM ที่สั่งน่ะมาแล้ว จ้า เดี๋ยวหวานลงไปเอาของกับไอ้บอยก่อนเด้อ แต่ว่าห้ามเปิดตาเด็ดขาดเด้ คันหวานบ่ทันขึ้นมา ได้จ้า มื้อนี้อ้ายสิเฮ็ดตามใจน้องหวานทุกอย่างเลย แต่ว่าน้องหวานเนี่ยก็ต้องเฮ็ดตามใจอ้ายคือกันเด้อ จ้า อีกอย่าง คืนนี้เฮาสิอึบกัน เฮาสิจัดกันสามดอกเลย บ่ต้องอายดอก บ่มีผู้ใดได้ยินดอก ดอกแรกเนี่ย เฮาจะเริ่มจากหนังเอวีญี่ปุ่นเลย ซาดิสต์อะนะ แล้วดอกที่สองเนี่ย เฮาสิจัดท่าที่น้องหวานมักอะนะ ท่าอิหยัง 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 ท่าลิงอุ้มแตงอะนะ แล้วดอกที่สามเนี่ย เซาเว้า หวานไปเอาของไอ้บอยจักคราวก่อน โอ๊ย จักเว้าหยังโพด เฮ็ดเป็นอาย ที่ตกเมื่อคืนนี่ สะกิดข้าง อ้ายผา อ้ายผา เฮ็ดการบ้านนำกันบ่ เออ มาอีกแล้วปะเนี่ย โอ้ย โอ้โห ป๊าด เหม็นตด เหม็นตดเจ้าของ ขมคอคัก โอ้ เออ อุ๊ย ขี้ ขี้มาแล้วนี่ เหม็นกลิ่นอิหยังนี่ ไอ้ผา เจ้าตดติ โอ้ บ่ได้ตด บ่ได้ตดอย่างเดียว ขี้พร้อม โอ๊ย เฮ็ดเสียบรรยากาศเบิดเลย ยาย เหนื่อย มาตั้งแต่ยามใด มาตั้งแต่ท่าลิงอุ้มแตงของน้าแหละ เดี๋ยว คนใช้แรงงานอย่างผม ต้องดื่มยาน้ำบำรุงร่างกาย BOM BOM สดชื่น หลับสบาย บรรเทาอาการปวดเมื่อย เป็นยาน้ำแผนโบราณ ใช้ได้ทั้งชายและหญิง ของเขาดีจริงๆ ค่ะ